내 마음 불쩍해지면 산으로 올라가요 아름다운 불쩍이와 맑은 시냇물 산뜻 성인을 건너서 계곡 깊숙이 봉우리에 올라서면 야호 메아리 와 여기 진짜 굉장히 이뻐요 이 산 좋죠 이 산은 소래산입니다 높이는 299.4m 고요 이 앞에 보이는 이쪽이 인천시고 옆쪽이 시흥시 뒤쪽이 부천시입니다 여기서는 앞에 인천 대구원이 앞에 보이고요 이 앞에 보이는 소래포부가 있어서 소래산입니다 여기 이쪽 근교에서는 가장 좋은 산으로서 인천 앞바다하고 영정도하고 날씨가 적을 때는 남산타워까지 타고 있습니다 많이 와 주십시오 야호 야호 야야야 야호 친구들 다음 영상에서 만나요.